বুধবার রাজ্যে এলেন দিল্লির মুখ্যমন্ত্রী রেখা গুপ্তা এবং উত্তরপ্রদেশের উপমুখ্যমন্ত্রী ব্রজেশ পাঠক। মাতার বাড়িতে পুজো দেন তারা। মহারাজা বীরবিক্রম বিমানবন্দরে তাদের উষ্ণ অভ্যর্থনা জানান মুখ্যমন্ত্রী ডক্টর মানিক সাহা। বিমানবন্দরে এদিন বিজেপির অসংখ্য কার্যকর্তারা ছিলেন। বিমানবন্দরে সাংবাদিকদের মুখোমুখি হয়ে দিল্লির মুখ্যমন্ত্রী রেখা গুপ্তা বলেন, ত্রিপুরার মুখ্যমন্ত্রী ডক্টর মানিক সাহার নেতৃত্বে বিকশিত ত্রিপুরার লক্ষ্য দ্রুত এগিয়ে যাবে। খোদ মুখ্যমন্ত্রী ওনাকে স্বাগত জানানোয় তিনি অভিভূত। রাজ্যের সমস্ত কার্যকর্তাদেরকেও ধন্যবাদ জানান দিল্লির মুখ্যমন্ত্রী। आज यहाँ आकर के मुझे सच में बड़े ही गर्व की और सुकून की अनुभूति हो रही है। माँ त्रिपुरा सुंदरी जी के मैं दर्शन करूंगी। माननीय मुख्यमंत्री जी स्वयं अपना स्वागत करते हुए यहाँ पर पहुंचे हैं। मैं आदरणीय मानिक शाह जी का भी उन सभी कार्यकर्ता साथियों का बहुत धन्यवाद करती हूँ और ईश्वर से माँ सुंदरी के चरणों में यही प्रार्थना करती हूँ कि मोदी जी के नेतृत्व में विकसित भारत और विकसित त्रिपुरा बहुत अच्छी गति से आगे बढ़े और क्षेत्र के इस पूरे राज्य के हर एक नागरिक के लिए हम सभी सुख सुविधाएं यहाँ पे उनको संपन्नता दे पाए। मैं आदरणीय मुख्यमंत्री जी को बहुत बहुत शुभकामनाएं देती हूँ त्रिपुरा राज्य में इतना सुंदर कार्य करने के लिए। এদিকে উত্তরপ্রদেশের উপমুখ্যমন্ত্রী ব্রজেশ পাঠক রাজ্যের সার্বিক উন্নয়ন ও রাজ্যবাসীর কল্যাণ কামনা করেন। পাশাপাশি তাঁদের উষ্ণ অভ্যর্থনার জন্য মুখ্যমন্ত্রী ডক্টর মানিক সাহাকে আন্তরিক ধন্যবাদ জানান। পাশাপাশি বলেন, সারা দেশে পদ্ম ফুটছে। মানিক সাহার নেতৃত্বে ত্রিপুরা দেশের অগ্রণী রাজ্যগুলোর মধ্যে একটি হবে বলে তিনি দৃঢ়তার সঙ্গে বলেন। आदरणीय डॉक्टर मानिक शाह जी, दिल्ली की माननीय मुख्यमंत्री आदरणीय रेखा गुप्ता जी के साथ त्रिपुरा हम सब आए हैं और त्रिपुरा में माँ त्रिपुर सुंदरी जी के आशीर्वाद से आदरणीय प्रधानमंत्री नरेंद्र मोदी जी के नेतृत्व में पूरे देश में कमल खिल रहा है, भगवा लहरा रहा है। अभी आसाम में हम लोग शपथ ग्रहण समारोह के उपरांत माँ का आशीर्वाद लेने के लिए आए हैं। माँ के चरणों में हम प्रार्थना करते हैं कि डॉक्टर मानिक शाह जी के नेतृत्व में त्रिपुरा देश के अग्रणी राज्यों में शामिल हो और देश की प्रगति में विकसित भारत के संकल्प को पूरा करने में माननीय मोदी जी के साथ सहायक हो। मैं इसी प्रार्थना के साथ मां के चरणों में पुनः आप सबके लिए, पूरे देश के कल्याण के लिए, सबके घर में सुख संपत्ति वैभव आए, ऐसी मैं प्रार्थना मां के चरणों में करता हूँ। এদিন দুপুর নাগাদ মাতা বাড়িতে পুজো দিতে পৌঁছন দিল্লির মুখ্যমন্ত্রী ও উত্তরপ্রদেশের উপমুখ্যমন্ত্রী। তাদেরকে গোমতী জেলা শাসক, জেলা পুলিশ সুপার সহ বিজেপির কার্যকর্তারা উষ্ণ অভিনন্দন জানান। ওনাদের সফরকে কেন্দ্র করে প্রশাসনিক ব্যবস্থা ছিল বেশ আঁটোসাঁটো। মাতার বাড়িতে পুজো দিতে পেরে উচ্ছ্বসিত দিল্লির মুখ্যমন্ত্রী ও উত্তরপ্রদেশের উপমুখ্যমন্ত্রী। ব্যুরো রিপোর্ট, সিএনএ টিভি।